Start. నమస్కారం ఎవ్రీవన్. నా పేరు శ్రీ ఐక్య గౌర్రాజు. మా నాన్నగారి పేరు వంశీకృష్ణ. మా మా అమ్మగారి పేరు మౌనిక గౌర్రాజు. ఇంకా మా టీచర్ పేరు మాధురి మ్యామ్. నేను ఇప్పుడు 12th అధ్యాయం చెప్పబోతున్నా. ఓం శ్రీ పరమాత్మనే నమః. అథ ద్వాదశోऽధ్యాయः భక్తియోగः. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమాః. శ్రీ భగవానువాచ మయ్యావేశ్య మనో ये మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాः ते मे युక్తతమామతాः. ఏత్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయः ते ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాः. క్లేశోऽధికతరస్తేషాम् అవ్యక్తాసక్తచేతసాम् అవ్యక్తా हि గతిర్దుఃఖం దేహవద్భిరవాప్యతే. ఏతు సర్వాణి కర్మాణి మయి సన్న్యస్య మత్పరాः అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్తా మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. మయ్యేవ మన ఆదత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయः. అత చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతः మామిచ్ఛాప్తుం ధనంజయ. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమవాప్స్యసి. అదైతదప్యశక్తోసి కర్తుం మద్యోగమాశ్రితः సర్వకర్మఫలత్యాగం తతः కురు యతాత్మవాన్. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫలత్యాగः త్యాగాత్ శాంతిరనంతరం. అద్వేష్టా సర్వభూతానాం మైత్రः కరుణ एव च నిర్మమో నిరహంకారः సమదుఃఖసుఖः क्षमी సంతుష్టः సతతం యోగి యతాత్మా దృఢనిశ్చయः. మయ్యర్పితమనో బుద్ధిः यो మద్భక్తः स मे ప్రియः. యస్మాన్నో ద్విజతే లోకः లోకాన్నో ద్విజతే च యः హర్షామర్షభయోద్వేగైः ముక్తో యः स च मे ప్రియः. అనపేక్షः శుచిర్దక్షः ఉదాసీనో గతవ్యతः సర్వారంభపరిత్యాగి यो మద్భక్తः स मे ప్రియः. यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः. समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः. एतु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्दधानामत्परमाः भक्तास्तेऽतीव मे प्रियाः. ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम ద్వాదశోऽధ్యాయः. బాగా చెప్పావు వాక్య. మెమరీ చాలా బాగుంది. కొంచెం మహాప్రాణాలనన్నా కొంచెం గట్టిగా చెప్పచ్చు. అన్ని చోట్ల కూడా అథ చిత్తం సమాధాతుం అలాంటి చోట కొంచెం గట్టిగా చెప్పచ్చు. ఇంకొంచెం కొంచెం లైట్ ఓకే. అయిపోయినాయి. మెమరీ అయితే సూపర్, చాలా బాగా చెప్పావు. ఓకేనా? మహాప్రాణాలు ఇంకొంచెం గట్టిగా చెప్పడానికి ట్రై చేయి, అంతే. అదొక్కటే చిన్న కరెక్షన్స్. ఓకేమ్మా? ఎస్. బాగుంది.